Hello guys, or let me say in Thai, Sadiha, or something like this in German, Hallöchen zusammen. Yeah, now it's time for my first try to make a YouTube video. And even if I don't know what's happening after this, I have to make a try. And let me say something before I want to start with everything. I want to say thank you to all the people outside and all the subscribers and something like this. I enjoy all the comments, even if I don't have much time when I have to get to work or something like this. But right now I have a vacation week, so I have the time for this and I want to try. Let me know in the comments below what you think about all this. And yeah, I thought about all these reaction thing and the live stream going thing in the last 3 or 4 weeks because, yeah, I want something give back. I think you should know who I am and where's behind this YouTube channel. So let me say hi, I'm Cindy and I'm happy to be here. And for today's first reaction, I used my personal favorite series at the moment. And I know all the people's reacting and make some stuff. But for my first try, I will see this series because this series is something special for myself. And maybe we talk about it and maybe we going live in the next couple of days or something like this. But okay, I want to say anything. Let's start with the video and I hope you enjoy it. And yeah, let me know what you think, okay? Okay, let's start it. I don't know what's going on with the subtitle under, but okay. Isn't she a wonderful, beautiful woman? I don't know. I can't help myself. I like this face. ไม่มีใครจะเหมาะสมกับคุณเท่าผมแล้วไม่ว่าจะเป็นฐานะการศึกษาแล้วผมก็ไอ้เชษมึงจะไปเจอเจ้าสาวตอนนี้ไม่ได้นะเว้ยโบราณก็ถือเฮ้ยแป๊บเดียวก็ได้เจอกันแล้วหรือเปล่าวะใจร้อนไปได้ She don't look really happy about all thisไม่มีมารยาทบอกกี่ครั้งแล้วให้ระวังกิริยาสามขอโทษค่ะแต่คุณหนึ่งหายตัวไปแล้วค่ะเข็ดอยู่แล้วว่าคุณหนึ่งจะต้องก่อเรื่องอยากจะรู้นะว่าจะไปได้สักกี่นาน He's like my grandmother I don't know I don't knowI'm
Yeah, girl, make the right decision, go. หม่อมหลวงชาติกำเนิดอันสูงส่งทำให้ชีวิตเราแตกต่างจากคนอื่นสูงส่งจึงอยากจะหนีให้ไกลจากมันYes, sometimes we have to run away to be happy. คุณหนึ่งเชี่ยเรื่องใหญ่แล้วมึง Did he said shit? Okay.ความคิดที่ถูกปลูกฝังมาจนเราเชื่อว่ามันไม่มีใครเหมาะสมกับเราในเมื่อบนโลกนี้ไม่มีใครคู่ควรกับเราเราก็ไม่คิดจะรักใครไม่มีทางอันหนึ่งไม่คิดว่าเราเจอหน้ากันบ่อยไปหน่อยหรอไม่เห็นจะบ่อยเลยเจอกันวันละไม่กี่ชั่วโมงยังน้อยไปด้วยซ้ำแล้วนี่จะเก็บร้านหรือยังมาเดี๋ยวเขาช่วยไม่ต้องทำไมไม่อ่อนโยนหงุดหงิดแล้วใช่ไหมไปให้กลับบ้านไปทำการบ้านหนังสือต่อวะหน้าตาหนูก็พูดเรื่องสอบหรอเบื่อWho read the book behind the story? ว่าจะมาหาหนึ่งให้หายคิดถึงซะหน่อยนั่นมาพูดเรื่องเรียนอีกเหรอแล้วจะให้เราพูดเรื่องอะไรอ่ะก็ตัวเองเป็นนักเรียนอยู่นี่แล้วพูดเรื่องของเราไม่ได้หรออย่างอันหนึ่งรักเขาอะไรอย่างเงี้ย กลับบ้านไปได้หรอไปไม่กลับ She never give up She will never give up for theถ้าเขาพูดแล้วเขาจะถือว่าอันหนึ่งรับทราบแล้วแล้วอันหนึ่งก็ต้องรับผิดชอบไปหาหนักผู้ฟังนะทำไมเราต้องรับผิดชอบด้วยโอ้ยมีอะไรก็พูดมาเขากำลังหนีออกจากบ้าน Why is she telling her this? ในเมื่ออันหนึ่งรับรู้แล้วขอเขาอยู่ด้วยเนาะไม่ได้นะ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 พูดยากไม่เอาอ่ะเขาไม่กลับถ้าหนึ่งไม่ให้เขาอยู่ด้วยงั้นเขานอนหน้าหอก็ได้ตามใจตามใจแปลว่าให้เขาอยู่ด้วยแล้วใช่ไหมเนี่ยเราพูดจริงๆนะเลิกวุ่นวายกับเราสักทีมันน่ารำคาญอย่าให้ถึงขั้นที่เราต้องย้ายหนีไง I can't help myself I think she falling for her in this time but it's too cute it's really too cute for me one of the best moments at the beginningกับเป็นพนักงานเงินเดือนทำงานงกๆไปวันๆหรอกนะแต่สามก็เป็นพนักงานเงินเดือนทำงานงกๆไปวันๆนะคะคุณหนึ่งเธอเติมคำมารักลงไปข้างในช่องว่างShe won't go home.
we all do this. We all know we do this. That's not good. หนึ่งวันนี้มีประกาศคะแนนใช่ไหมI think the test wasn't the best. Oh, tell me some. One, what she's eating in this scene? Is it a fruit or is it something like chocolate or something like this? นี่ก็เข้าเดือนที่6แล้วนะคะที่คุณหนึ่งยืมเงิน3จ่ายค่าห้องเขาก็กำลังจะเอาผ้าไปขายที่แกลเลอรี่อยู่นี่ไงเดี๋ยวเขาได้เงินมาเขาก็คืนตัวเล็กน่ะไม่ต้องห่วงหรอกสามไม่ได้มีปัญหาเรื่องนั้นค่ะสามห่วงแต่ว่าถ้าวันหนึ่งสามเกิดเป็นอะไรขึ้นมาคุณหนึ่งจะอยู่ยังไงคะก็ถ้าตัวเล็กเป็นอะไรขึ้นมาสมบัติทุกอย่างของตัวเล็กก็จะเป็นของเขาไงสามไม่ได้ล้อเล่นนะคะคุณหนึ่งจริงๆเพื่อนสามหลายคนน่ะอยากได้ตัวคุณหนึ่งเข้าไปทำงานที่บริษัทมากเลยนะคะเงินเดือนก็ดีมากด้วยนะคะเขาอะไม่เหมาะกับเป็นพนักงานเงินเดือนทำงานงกๆไปวันๆหรอกนะแต่สามก็เป็นพนักงานเงินเดือนทำงานงกๆไปวันๆนะคะคุณหนึ่งเดี๋ยวเขาได้เงินมาเขาจะคืนตัวเล็กทั้งหมดเลยสามไม่ได้มีปัญหาเออแป๊บนึงนะตัวเล็ก What she's doing ทั้งหมด 72,000 Oh that's much that's really much จริงๆเหรอคะยืมก็คือยืม 20,000 พอไหมคะ 8,000 ก็พอแล้วคุณหนึ่งจะกลับวังเมื่อไหร่คะ Hopefully never ขอโทษนะตัวเล็กโดนวางสายใส่อีกแล้วล่ะสิเงินน่ะไม่ต้องโอนไปให้นะถ้าสามไม่โอนแล้วคุณหนึ่งจะอยู่ยังไงคะอยู่ไม่ได้เดี๋ยวก็กลับมาเองแหละอยากออกไปอยู่คนเดียวกับอาชีพวาดภาพบ้าๆนั่นก็ให้มันรู้ป่ะถ้าไม่มีเงินจากคุณสามความดื้อของคุณหนึ่งจะอยู่ไปได้สักแค่ไหนBut that's not the best thing in life, I think. That's not the best thing. โห 20,000 เลยเหรอตัวเล็กขอบใจนะYeah, family blood is bigger than anything. We all know this. Oh. That looks like math. ทำไมยังไม่นอนอีก Mathematics, I think.หนูอ่านหนังสืออยู่จริงๆรู้ใช่ไหมว่าถ้าโกหกยายแล้วจะโดนอะไรอ่านหนังสือเสร็จก็รีบนอนซะล่ะค่ะยายHmm.
Look how happy she is. Oh, she's so cute. The cast of her is very cute. Okay. This car is an expensive car. I don't know what is it? ไม่งงเหรอคะคุณหนึ่งป้าค่ะคุณหนึ่ง You don't want go. Oh, I don't know. Thai food looks so delicious. Maybe one day I will fly to Thailand and then I won't eat everything. ถ้าตัวเล็กจะมาบอกให้เขาไปหาย่าเขาบอกเลยนะวัวใหม่คุณหนึ่งนี่มันก็ผ่านมานานแล้วนะคะแล้วตัวเล็กลืมเรื่องคุณสองได้หรอระหว่างเขากับย่าตัวเล็กโทษใครมากกว่ากันที่คุณสองต้องตัวเล็กเขารู้นะว่าตัวเล็กรักเขาแล้วก็รักย่าด้วยแต่อย่าพยายามให้เขากลับไปเลยนะMaybe she's right with these words. อันหนึ่งใจร้ายถ้าหนึ่งไม่สอนเขาว่าลูกวันนี้เขาจะอยู่ตรงนี้ไม่ไปไหนเงียบเงียบจะเติมคำมารักลงไปข้างในช่องว่างจะเติมคำมารักลงไปข้างในช่องว่างWhy is she always there? I don't understand it. Why she's always there? อันหนึ่งอะไรก็เขาไปหาอันหนึ่งที่ตลาดมาแต่หาไม่เจอวันนี้แต่งตัวสวยเชียวไปไหนกับใครบอกเขามาเลยนะ She always make a compliment. มันไม่ใช่ธุระกองการอะไรของตัวนั่นแหละมาทำไมก็เขาบอกแล้วไงว่าเขาหนีออกจากบ้านไม่ให้มานี่แล้วจะให้เขาไปไหนอ่ะบ้านเพื่อนตัวไงไม่เอาอ่ะก็โดนจับได้กันพอดีดิอีกอย่างเกรงใจพ่อแม่เพื่อนด้วยเกรงใจพ่อแม่เพื่อนแต่ไม่เกรงใจเราเนี่ยนะจะเกรงใจทำไมอ่ะก็เขากับอันหนึ่งเราสนิทกันจะตายเฮ้ยเราไปสนิทกับตัวตอนไหนตอนไหนไม่สำคัญเพราะสุดท้ายเราก็สนิทกันอยู่ดี That's kind of cute ทำไมชอบพูดเองเออเองนะไม่อายบ้างหรอเขาว่าด้านได้อายอดค่ะก็เขาอยากได้อ่ะเอออันหนึ่งห้องอันหนึ่งอยู่ชั้นไหนห้องอะไรเรารีบขึ้นไปกันเถอะอันหนึ่งหยุดทำไมรีบพาเขาขึ้นไปสิเราไม่ได้บอกซะหน่อยว่าจะให้ตัวขึ้นไปด้วยตัวต้องกลับบ้านก็อันหนึ่งบอกว่าจะให้เขาอยู่ด้วยเราไม่ได้พูดสักคำก็ก่อนที่เขาจะเล่าว่าเกิดอะไรขึ้นกับเขาอันหนึ่งก็รับปากแล้วอะไม่รู้แหละอันหนึ่งพูดแล้วจะคืนคำไม่ได้นะโอ้ยจะอะไรกับเรานักหนาเนี่ยวันนี้เราต้องวาดรูปเขาก็มีการบ้านวาดรูปส่งครูพอดีเลยจะจ้างวาดรูปให้จะให้อันหนึ่งสอนวาดรูปต่างหากสอนวาดรูปมันสอนวันเดียวได้ที่ไหนถ้าสอนวันเดียวได้แล้วเก่งขนาดนั้นเราคงเปิดโรงเรียนรวยไปละไปเราไปส่งไม่เอาอันหนึ่งใจร้ายถ้าอันหนึ่งไม่สอนเขาวาดรูปวันนี้เขาจะอยู่ตรงนี้ไม่ไปไหนเงียบเงียบถ้าเราสอนตัววาดลูกวาดเสร็จตัวต้องรีบกลับบ้านไปนะชั้นไหนห้องอะไรมาที่มาที่
I want to know what she's thinking about her. Oh, this is a cute scene, I think. And look. ทำไมต้องมาใกล้เราขนาดนั้นด้วยก็เขาอยากดูรูปพี่หนึ่งวาดใกล้ๆแล้วทำไมอันหนึ่งต้องวาดรูปเขาอีกทีตอนเขาจ้างก็บ่นเขาก็วันนี้เราวาดรูปไปมาทั้งวันแล้วอะ Why she drawing her? อีกอย่างแถวนี้มันก็ไม่มีหมามีแมวให้เราวาดซะหน่อยโหเขามีค่าแค่หมาแมวเองเหรอแล้วของตัวเสร็จหรือยังเสร็จแล้วค่ะเป็นไงพอจะส่งครูได้ไหมคะก็ได้นะ Good day แต่ถ้าตัวไม่ได้จะต่อสายศิลป์ Good day ก็ไม่เห็นต้องซีเรียส I know this word from another serious so yeah Good day or this person said goodie อันหนึ่งรอเขาด้วยShe's like a kid in the series. อันหนึ่งไม่รอเขาเลยอันหนึ่งใจร้ายอ่ะเนี่ยรอคนไม่ใจร้ายเราก็ไม่ได้ขอให้ตัววิ่งตามเราซะหน่อยเด็กอายุอย่างตัวจะมาวิ่งตามเราไม่เหนื่อยมากหรอกเหนื่อยค่ะแล้วก็หนักด้วยเขาลงโทษที่อันหนึ่งให้เขาคอยวิ่งตามอยู่เรื่อยเราก็ไม่ได้ขอให้ตัวมาวิ่งตามเราซะหน่อยแล้วก็ไม่เข้าใจด้วยว่าเด็กแบบตัวจะมาวิ่งตามเราทำไมเขาเด็กแล้วมันทำไมหรอคะปัญหามันอยู่ตรงไหนหรอที่ไม่เข้าใจจริงๆหรือกล้างมันข้อแรกนะคือเราเป็นผู้ใหญ่ That's true ข้อสองคือตัวเป็นเด็กกับโปโลและข้อสุดท้ายเราเป็นผู้หญิงเหมือนกันชัดชุดเป็นนอร์มัลก็แล้วความรักมันมีกฎด้วยเหรอคะว่าต้องอายุห่างกันเท่าไหร่แล้วกฎข้อไหนมันบอกว่าห้ามผู้หญิงรักกันใครบัญญัติงั้นตัวก็บอกเราหน่อยว่าทำไมเราจะต้องไปชอบเด็กอย่างตัวตัวมีอะไรที่คู่ควรกับเราหรอเขารักอันหนึ่งเขารักอันหนึ่งค่ะเขารู้ว่าวันนี้เขายังไม่คู่ควรกับอันหนึ่งแต่สักวันเขาจะคู่ควรกับอันหนึ่งให้ได้เขาสัญญาShe's unbelievable. My heart. Oh, that's so cute. I don't know. I like this. จะกินอะไรก็สั่งเพิ่มได้เลยนะเราเลี้ยงเองโหนี่กลัวว่าเขาจะมองว่าเป็นคนใจร้ายจนต้องพามันเลี้ยงเลยพูดมากกินไป Oh no, that's not good.
Why is he so happy to see her? I wouldn't be happy, because when a person breaks my heart, there's no happiness, I think. No. Why she say no? เปล่าครับผมเป็นผู้สมัครส.ส.มาลงพื้นที่ฝากด้วยนะครับDifficult moment, I think. เจ็บมากเลยหรอถึงหน้าบ้านเขาพอดีเลยค่ะเขารีบเข้าบ้านก่อนนะคะจะเติมคำว่ารักลงไปข้างในช่องว่างจะเติมคำว่ารักลงไปข้างในช่องว่างต้องรอทำไมอันหนึ่งคิดอะไรกับนายผู้สมัครนั่นหรือเปล่าIf is she jealous or something like this? But if you think, it's related to you. It's related, because he likes one. It's easy to say. What you said, it's not shy, right? Not shy. One is the only one who feels not shy. Love him, like him, and tell him that it's awkward, right?ก็เลยจะมาระบายความอึดอัดกับเรางั้นสิเปล่าซะหน่อยแต่ก็ดีถ้าหนึ่งไม่หงุดหงิดก็แปลว่าหนึ่งอารมณ์ดีเขาชอบสรุปว่าดีทุกอย่างเลยใช่อันหนึ่งทำอะไรก็น่ารักทั้งนั้นแหละกลับบ้านไม่ได้ละไปวุ่นวาย I don't I can't help myself she is so fucking adorable I don't know I think that makes the series something specialAnd she cares a lot of her. Yeah, she cares really a lot of her. แต่ตัวรับปากเราแล้วเพราะถ้าเรายอมสอนวาดรูปตัวจะกลับบ้านไม่กลับไม่ได้หรอกเขาอยู่ด้วยนะนานานานี่เป็นไรเนี่ยไม่ยอมกลับบ้านเดี๋ยวเราไปส่งมองอะไรอันหนึ่งคือคนที่ใช่ของเขาจริงๆด้วยอยู่ตั้งแต่รู้สึกมีพลังขอให้อย่าเกาะแกะได้ไหมเราร้อนอ๋อแต่เขายังอยู่แบบนี้นานๆนี่อันนี้คือความสุขของเขาไงแต่เราร้อนไงที่บ้านไม่มีคนให้กอดหรือไง knowing each other that's my question about this scene เป็นไรอ่ะก็อันหนึ่งไม่ชอบให้วอลแวร์ไม่ใช่หรอคะอย่าทำแบบนี้อะไรคะอย่าประชดเปล่านะคะ Not everyone is sarcastic เขาไม่รู้ว่าจะต้องทำตัวยังไงสรุปแล้วยังไงShe's so into her. ที่บ้านไม่มีคนให้คุยด้วยหรอ เป็นอะไรก็ไม่รู้จะตอบยังไงส่วนคนที่บ้านก็ไม่รู้จะคุยอะไรด้วยนี่คะช่องว่างระหว่างไว้มั้งพ่อแม่แก่มากเลยเหรอไม่ได้อยู่กับพ่อแม่ค่ะแล้วพ่อแม่ตัวไปไหนอ่ะแม่อยู่แล้วเงียบทำไมล่ะคะอันหนึ่งเป็นคนเปิดประเด็นนะกำลังเศร้าได้ที่เลยเดี๋ยวสิถามต่อ
ตัวอยู่กับใครอ่ะอยู่กับยายอยู่กับยายโอ้แค่สองคนเหรอ It's the same story with her I think มีแค่เขากับยายแล้วหนีออกจากบ้านทิ้งยายไปคนเดียวได้เหรอเกิดยายเป็นลมเป็นแรงขึ้นมาจะทำยังไงอันหนึ่งไม่รู้อะไรอันหนึ่งก็พูดได้But how fast it was dark. I don't understand this scene. It was... ยายดุมากเลยเหรอค่ะแล้วที่หนีออกจากบ้านเนี่ยเป็นเพราะว่าทะเลาะกับยายหัวเราะอะไรคะนี่เรื่องซีเรียสนะเปล่าแค่คิดถึงคนที่เขาคลายตัวน่ะแล้วทะเลาะกับยายเรื่องอะไรล่ะสอบเก็บคะแนนแล้วเขาทำได้ไม่เต็มยายก็เลยตีคนแก่จะไปแรงเยอะอะไรตีไปก็ไม่เจ็บหรอกนะเขาไม่รักกันหนึ่งแล้วเฮ้ยเป็นไรอ่ะเจ็บมากเลยเหรอร้องซะเวอร์เลยไหนเฮ้ยถึงหน้าบ้านเขาพอดีเลยค่ะเขารีบเข้าบ้านก่อนนะคะขาไปโดนอะไรมาหกล้มค่ะแต่ว่ามันไม่ใช่แผลหกล้มนะต้องรีบไปละค่ะThis little kid has a hard time, I think. That's not good. But I think it's the same story between them both. Is it really so hard in Asian? I always hear that.I wasn't the best person in school, but I did the right things. What do you think about the sounds in the series? It's kind of a good combination, I think.She's so happy. Oh, and she gets some food for her. Okay. Okay. Yeah. Oh. Okay. That was the first.Episode from Blank the Series, and yeah, I don't know. I think the first episode was something special, and I like this combination. I like this cast, but the story behind everything is something special and something others.Than other series, so yeah, okay. Okay, I will end my first try, so let me know what you think. Comments in the below under the video, and thank you for watching, and have a wonderful time. And yeah, I will try to upload it now, so maybe we see us in the next videoAnd don't judge me too hard, okay? See you. Bye.